구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 태양을 꿈에 보는 것은 매우 상징적이며 다양한 의미를 담고 있습니다. 태양은 그대로부터 인류에게 생명의 근원, 신성함, 권력, 희망 등의 상징으로 여겨져 왔기 때문에 꿈에서 태양을 보는 것은 단순한 시각적 경험을 넘어 여러 가지 의미로 해석될 수 있습니다. 태양은 빛과 열을 제공하여 지구상의 모든 생명체에게 필수적인 에너지를 공급합니다. 따라서 꿈에서 태양을 보는 것은 희망, 기쁨, 긍정적인 변화, 그리고 활력과 같은 긍정적인 요소를 상징할 수 있습니다. 특히 어려운 상황에 처해 있을 때 태양을 꿈꾸는 것은 곧 문제의 해결이 다가오고 있음을 암시하거나 새로운 시작을 의미하는 경우가 많습니다. 태양은 자신을 드러내고 표현하는 것을 상징하기도 합니다. 태양이 뜨겁게 빛나는 꿈은 자신의 능력을 발휘하고 싶어하는 열망 또는 더 높은 목표를 향해 나아가고자 하는 의지를 나타낼 수 있습니다. 이 경우 꿈꾸는 사람이 현재 자신의 삶에서 더 큰 성취를 이루고 싶어하거나 자신을 발전시키기 위한 새로운 도전을 준비하고 있음을 의미할 수 있습니다. 태양은 또한 진리, 깨달음, 그리고 명확성을 상징합니다. 어두운 밤이 지나고 태양이 떠오르는 것은 새로운 통찰이나 깨달음을 얻는 것을 의미할 수 있습니다. 이 경우 꿈에서 태양이 뜨는 모습을 본다면 그동안 해결되지 않던 문제나 혼란스러웠던 상황에 대한 명확한 해답을 찾게 되는 것을 상징할 수 있습니다. 특히 영적인 의미에서 태양은 신성한 빛, 내적 성장, 그리고 영적 깨달음을 상징합니다. 태양의 빛이 비추는 꿈은 영적인 발전, 내적 평화, 그리고 더 높은 차원의 깨달음을 추구하는 과정을 나타낼 수 있습니다. 이는 명상이나 자기탐구를 통해 내적 성장을 이루고자 하는 사람들에게 자주 나타나는 꿈입니다. 태양이 매우 밝고 강하게 빛나는 꿈은 큰 행운, 성공, 그리고 번영을 의미합니다. 특히 사업이나 중요한 프로젝트를 앞두고 있다면 그 일이 성공적으로 이루어질 것임을 암시하는 긍정적인 징조로 해석될 수 있습니다. 또한 개인적인 관계나 가족 간의 화목이 증대되는 것을 의미하기도 합니다. 태양이 구름에 의해 가려지는 꿈은 일시적인 어려움이나 장애물을 의미합니다. 이는 현재의 계획이나 목표에 있어 예기치 않은 문제나 방해 요소가 나타날 수 있음을 경고하는 꿈일 수 있습니다. 그러나 구름이 곧 걷히고 태양이 다시 빛난다면 이 어려움은 일시적일 뿐이며 곧 해결될 것임을 나타냅니다. 태양이 동쪽에서 떠오르는 꿈은 새로운 시작, 변화, 그리고 재생을 의미합니다. 이 꿈은 주로 새로운 기회나 새로운 단계로의 전환을 상징합니다. 예를 들어 새로운 직업을 시작하거나 새로운 관계를 시작하는 시점에서 이러한 꿈을 꾸는 경우가 많습니다. 이는 긍정적인 미래를 암시하는 매우 희망적인 꿈입니다. 태양이 서쪽으로 지는 모습을 보는 꿈은 현재의 상황이 종결되고 새로운 국면으로 넘어갈 것을 의미합니다. 이는 어떤 일의 마무리나 결말을 상징할 수 있으며 특히 인생의 한 장이 끝나고 새로운 장이 시작될 준비가 되었음을 나타냅니다. 이 꿈은 한편으로는 이별이나 상실을 의미할 수도 있지만 동시에 새로운 시작을 위한 준비 단계로 볼 수 있습니다. 꿈에서 태양을 똑바로 바라보는 것은 큰 목표나 비전을 추구하는 것을 상징합니다. 이는 자신의 삶에서 중요한 결정을 내리거나 큰 포부를 가지고 나아가려는 의지를 나타낼 수 있습니다. 다만 태양을 바라보다가 눈이 부시거나 불편함을 느낀다면 현재 자신의 선택이나 목표에 대해 다시 한번 깊이 생각해보아야 함을 경고하는 의미일 수도 있습니다. 사례 1. 사업 성공을 앞둔 꿈 한 사업가가 자신의 회사가 재정적으로 어려운 상황에 놓였을 때 꿈에서 매우 밝은 태양이 회사 건물 위로 떠오르는 모습을 보았다고 합니다. 이 꿈을 꾼 후 그는 새로운 투자자를 만나게 되었고 회사는 곧 회생하여 더 큰 성공을 거두었습니다. 이 사례는 태양의 꿈이 희망과 재생의 상징으로 작용한 예입니다. 사례 2. 관계 회복을 암시한 꿈 한 부부는 관계에 큰 위기를 맞이한 상태에서 한 명이 태양이 구름 사이로 다시 떠오르는 꿈을 꾸었다고 합니다. 이 꿈을 꾼 이후 두 사람은 서로에 대한 이해와 신뢰를 회복하며 관계가 다시 좋아졌다고 합니다. 이 꿈은 일시적인 갈등이 곧 해결될 것임을 암시한 사례입니다. 사례 3. 시험을 앞둔 학생의 꿈 어느 학생은 중요한 시험을 앞두고 꿈에서 강력하게 떠오르는 태양을 보았습니다. 이 꿈을 꾼 이후 그는 불안한 마음을 잠재우고 시험에 최선을 다할 수 있었고 결국 좋은 성과를 거두었습니다. 이처럼 태양의 꿈은 긍정적인 에너지와 자신감을 불어넣는 역할을 하기도 합니다. 자세한 사항은 버복이란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 태양이 땅으로 떨어지는 꿈 가장이나 아버지의 건강에 주의해야 한다. 건강 하늘의 태양이나 별을 손으로 따거나 만지는 꿈 거부나 권세를 누릴 아들을 낳을 태몽 물속에서 태양이 솟아나는 꿈 경사를 상징하는 것으로 바라고 있던 소망이 이루어질 진처 태양을 보고 절을 하는 꿈 공군기관의 협조를 얻어 이득을 취하게 된 태양과 달이 동시에 밝게 비치는 꿈 국가의 권력분립이나 이원집 정제로 권력독주를 막고 서로 합리적으로 절충 견제해가며 맡은 바 정무를 성실히 수행한다. 먹구름을 뚫고 태양이 떠오르는 꿈 굳은 장마 비가 지나가고 드디어 쨍하고 햇들 날이 온다. 만사 대통령 입학, 당선, 합격, 승진, 각종 가격 취득, 성공, 승리, 명예, 부의, 재물, 돈 등의 기룐이다. 태양이 갑자기 사라져버린 꿈 권력이나 건강이나 직장, 학교 등에서 위험, 희망을 느끼는 꿈 태양이 하늘에 두 개 떠 있는 꿈 권위에 도전하게 돼 사건이나 일이 생길 암시입니다. 누워서 태양을 보는 꿈 기사회생으로 새 희망을 맞이하게 된다. 재기, 구경, 상봉 등이 있다. 태양을 타고 하늘을 날아다니는 꿈 나라의 정치, 경제, 사회, 문화, 분사, 종교 등 각 분야에서 훌륭한 지도자가 된다. 태양 덩어리를 메고 잠을 자는 꿈 당대의 문, 무관이 되어 입신 출세한다. 무기를 얻고 훌륭한 지도자가 된다. 태양을 먹는 꿈 마음먹었던 일들이 다 풀리고 소원이 이루어진다. 태몽이라면 아들을 낳는다. 밝은 태양이 입으로 들어오는 꿈 마음먹은 일들이 모두 순조롭게 풀리고 소화성취하게 될 징조입니다. 태몽이라면 부인은 임신을 하고 아들을 낳게 될 징조입니다. 두 개의 태양이 붙어 있는 꿈 만사가 대통하게 되고 하는 일마다 순순히 풀리게 될 길몽입니다. 태양이 하늘 한가운데 떠 있는 꿈 만사가 형통하며 좋은 일이 많이 생기게 됨. 버드나무 사이로 태양이 떠오르는 꿈 명예, 부위, 패션쇼, 복싱문화, 승진, 당선, 합격, 입학, 성공 등이 있다. 강에서 태양이 떠오르더니 순식간에 중천에 솟아오른 꿈 모자가 이별하지만 자식이 성공한 다음에 다시 만나게 될 징조 태양이 점차 저물어 붉은 노을이 지는 꿈 몸이 아프거나 건강에 주의해야 한다. 금빛 태양이 자신을 향하여 이글거리는 꿈 문제와 자식을 낳게 되지만 나중에는 그 자식으로 인해 기쁜 소식을 듣게 될 징조입니다. 태양이 품 안으로 들어오는 꿈 반드시 귀하게 될 아이를 낳게 될 태몽입니다. 아침 태양을 바라보며 절을 하는 꿈 밝은 희망이 가슴에 안긴다. 소호성취 임신등남, 합격, 승진, 당선, 자격취득, 안뜯고서 등이 있다. 태양이 타는 듯 폭염을 내뿜는 꿈 엄청나게 더운 꿈 병이 생기거나 적자나 사고의 위험이 큰 꿈 잠자리가 태양을 향하여 힘차게 날아가는 꿈 북이 공명하고 입신 출세하여 명성을 떨치게 된다. 입하, 승진, 당선, 합격, 승리 등의 길조이다. 태양을 보고 공손히 합장하는 꿈 북이 공명하고 입신 출세하여 세상의 이름을 떨치게 된다. 소호성취를 이룬다. 꽃밭에 태양이 떠오르는 꿈 북이 공명하고 입신 출세하여 태양 같은 사회 지도자가 된다. 대속권 장악, 권력, 종교 명예, 승진, 당선, 합격, 승리, 성공 등을 상징한다. 태양을 빼고 잠을 자는 꿈 북이를 얻고 훌륭한 지도자가 될 징조입니다. 태양과 달이 나란히 떠서 밝은 빛을 내는 꿈 부모님의 덕으로 자신의 일이 잘됨 태양이 반쯤 솟은 것을 바라보는 꿈 부모님의 일이 잘 풀리고 자신은 입과 계통에 진학하거나 취직하여 만족할 만한 성과를 얻게 됨 하마가 큰 입으로 태양을 먹는 꿈 구인과 세댁은 임신을 하여 훌륭한 옥봉자를 낳는 태몸이다. 명예, 경사, 행운, 행제, 재물, 돈 등이 있다. 태양이 찬란하게 빛을 바라는 꿈 사소한 어려움은 협력자가 해소시켜주는 등 하늘이 자신의 편인 것처럼 모든 일이 순조롭게 풀림 태양을 가슴에 안고 있는 꿈 사업가는 사업에 성공하고 삼남선녀는 사랑의 열매를 맺게 될 징조입니다. 임신, 상장, 훈장, 자격증, 권세, 승진, 당선, 합격, 행제, 재물 등과 관계가 있습니다. 태양과 마주 안거나 태양을 향해 서 있는 꿈 사업의 안정과 융성이 따르고 구하는 소망과 계획이 순조롭게 달성되며 귀한 자녀를 잉태하게 된다. 무지개 돌다리 밑에서 밝은 태양이 떠오르는 꿈 새로운 시대적 문명이 국민의 꽃으로 활짝 피어난다. 변화, 질서, 승진, 합격, 출세 등 밝은 꿈이 보인다. 맑은 물항아리 속에서 태양이 떠오르는 꿈 새로운 아이디어 상품을 개발하여 판매 거래처를 확보하게 되고 예체능인은 해성같이 나타나 유명하게 될 징조 태양이 서쪽 하늘에서 뜨는 꿈 생각지도 않은 일로 계획에 차질이 생겨 어려움에 처해질 징조입니다. 아름다운 꽃 속에 어린 태양이 빨갛게 타오르는 꿈 선남선녀가 문화의 광장에서 로맨틱한 데이트를 한다. 소망, 승진, 합격 등을 한다. 37 태양이 이그러져 보이는 꿈 세력 사업이 쇠퇴한다. 용이 불을 뿜으며 태양 속으로 들어가는 꿈 승진, 입학, 당선 등을 암시하며 최고의 명예나 불을 거머쥐게 됨. 머리 위에 태양을 얹고 있는 꿈 시험 합격, 입학, 승진, 자격 취득, 사업성사 등의 경사스러운 일이 있을 징조입니다. 태양을 맞춰 떨어뜨리는 꿈 시험이나 고시를 앞둔 사람들은 합격할 암시이고 보통 사람들은 소원이 이루어질 길몽입니다. 결혼식 날 예식장에 밝은 태양이 떠오르는 꿈 실제로 하늘이 내려주신 천생배필과의 백년애로로 아들, 날낳고 잘 살게 된다. 마음먹은 뜻대로 소원 성취하게 된다. 희망, 행운, 명예 등이 있다. 량이 태양을 향해 울부짖는 꿈 량이 태양을 향해 울부짖는 꿈을 꾸게 되면 가정의 불화가 생기고 내간에 이별하게 되는 흉몸이다. 캄캄한 굴 속에 햇살이 비치는 꿈 어둡던 과거가 새롭게 태어나 광명을 보게 되며 풀리지 않던 일들이 순조롭게 풀릴 징조입니다. 태양 가운데 사람이 있거나 전쟁 등의 기타 사건이 일어나는 것을 보는 꿈 어떤 기관, 세력권, 단체 내부에서 생기는 일을 상징한다. 문틈 사이로 찬란한 햇살이 들어오는 꿈 어려웠던 사업에 점점 희망이 보이기 시작합니다. 깊은 소식을 듣거나 우편물이 올 징조입니다. 태양이 지는 것을 바라보며 안타까워한 꿈 여자아이를 출산하게 되고 처음에는 길하지만 나중에는 불길하게 된 큰 수박이 변해 태양이 되는 꿈 여태껏 시골 무지렁이처럼 천박하게 살다가 때와 운이 맞아 떨어져 해상같은 스타가 되어 빛을 바란다. 태양이 떠있는데 비가 내리는 꿈 연인이나 부부관에 싸울 징조의 꿈 태양이 지붕에 떨어져서 대굴대굴 구르는 꿈 예술가나 과학자로 세계의 이름을 떨칠 아이가 태어날 태몽 태양을 양손으로 감쌌다가 떼는 꿈 오랫동안 누렸던 권세를 물려주게 될 암시입니다. 방 안으로 햇빛이 넓게 비쳐드는 꿈 위대한 사람의 도움을 받거나 업적 관리 법규 등으로 인해 명예를 획득하게 될 징조입니다. 햇빛이 따사로운 느낌을 주었던 꿈 응애 사랑 자비와 관련된 일을 경험하게 될 징조입니다. 태양이 하늘에 없는 꿈 이래 치림자가 멀리 떠나가게 될 암시입니다. 푸른 수석면에 밝은 태양 문외가 보이는 꿈 입신양령하여 이름을 떨치게 된다. 명예, 권세, 승진, 당선, 합격 등이 있다. 고추잠자리가 태양을 향해 힘차게 날아 올라간 꿈 입신 출세하여 크게 명성을 떨치게 될 것이며 시험합격, 입하, 취직, 당선, 승진 등을 암시 하늘에 떠있는 태양을 향해 줄을 타고 올라가는 꿈 입하, 승진, 당선, 합격, 취득 등의 기론이 트이고 타인의 도움을 받아 출세하게 될 징조입니다. 하늘에 별이 반짝거리는데 태양이 떠오르는 꿈 자신의 경쟁자가 힘이 강해질 암시입니다. 큰 태양을 짊어지는 꿈 자신의 능력 밖의 일을 맡게 될 암시입니다. 태양이 두 개가 떠있는 꿈 자신의 일에 두 갈래의 길이 생겨 고민하는 꿈 두 개의 태양이 하나로 합쳐진 꿈 자신이 경영하는 사업체가 다른 곳과 합쳐지게 되며 이혼자는 결혼하게 될 암시의 꿈입니다. 태양을 향해서 절을 하는 꿈 자신이 소원하거나 화라는 일이 이루어지는 꿈 구름이 태양을 가리는 꿈 질수 없는 일이 생기고 근심이 생김 개가 밝은 태양을 보고 오락가락하며 지저대는 꿈 직장에서 고속 승진하거나 기쁜 일이 생긴다. 입학, 당선, 합격, 자격 취득을 하게 된다. 태양이 이글이글 타서 엄청나게 더운 꿈 질병이나 사고의 위험이 있음 지문 위에 밝은 태양이 활월 타오르는 꿈 집안에 경사스런 일이 있고 하는 일마다 솔솔 풀리게 된다. 출세, 행운이 있다. 태양이 반으로 갈라지는 꿈 집안의 부여나 직장이나 학교에서 분열이 일어나게 되는 꿈 현명하게 대처 태양이 바다에 떨어지는 꿈 집안이나 친척 등에 우한이 생길 징조입니다. 태양 옆에 앉거나 나란히 서는 꿈 천생의 인연을 상봉하는 기쁨이 생기고 이성교제 및 혼서 등의 원만한 목적 달성을 이루는 기쁨이 따르고 구녀자의 경우는 기악에 대해 자녀를 임신하게 된다. 떨어진 태양을 바다 방 안으로 들어가는 꿈 초년과 중년엔 평범한 삶을 살게 되나 말년의 부귀영화를 누리게 됨 달이 태양을 가리는 꿈 충명한 아이를 낳게 되거나 권력이나 권세가 오래가지 못하게 됨을 암시 태양이 중천에 떠 있는 꿈 최고의 명예 또는 지위에 오를 대길몽입니다. 시꺼먼 먹구름이 몰려들거나 태양의 광채가 시들어 퇴색해 버리는 꿈 큰 불상사나 손실, 파탄 등이 발생된다. 치마폭의 태양을 받는 꿈 태몽으로 국가나 사회의 이름을 크게 떨칠 훌륭한 아들을 낳게 될 징조입니다. 태양을 손으로 만지거나 따는 꿈 태몽으로 권세와 재물을 얻게 될 아들을 출산하게 될 징조입니다. 자기 자신이 해를 삼키는 꿈 태몽으로 귀한 자식이 태어날 징조입니다. 손으로 태양을 움켜잡는 꿈 태몽으로 단체의 우두머리가 될 아이가 태어나게 될 징조입니다. 호수에 잠긴 태양덩어리를 주워 보자기에 싸서 집으로 돌아오는 꿈 태몽으로 부인과 새댁은 임신을 하여 귀한 옥동자를 낳는다. 물품을 구입하거나 행제소가 있다. 앞치마에 태양덩어리를 싸서 집으로 돌아오는 꿈이나 비슷한 꿈 태몽으로 부인과 새댁은 임신을 하여 훌륭한 옥동자를 낳는다. 큰 업적을 성취한다. 태양과 달이 뱃속으로 들어와 임신하는 꿈 태몽으로 임산부는 훌륭한 지도자나 예찬행의 스타가 될 명인을 낳게 될 징조입니다. 황금빛 태양이 사람의 얼굴로 변하여 벙긋벙긋 웃는 꿈 태몽이면 큰 인물이 되기는 하겠지만 유대한 시절의 부모님을 속 썩인다. 태양의 꿈 태양은 국가, 대통령, 위대한 임무, 명예, 권력기구, 사업체를 의미한다. 태양이 딸에 떨어져 구르는 꿈 태양이 딸에 떨어져 구르는 꿈은 자신의 업적이나 연구결과가 세상에 발표되어 큰 영향을 미치게 된다. 태양을 구름이 덮어서 가리는 꿈 호부는 크지만 근심도 더 크다. 조금은 재수가 없는 일이 생길 꿈 가슴에 찬란한 태양을 안는 꿈 한나라의 우두머리, 노는 세계적인 인물이 되거나 그렇게 될 자식을 낳을 태몽 선남선녀는 아름다운 결실을 맺게 되고 승진, 합격, 재물, 당선, 상, 운장을 받을 일이 생김 태양이 둥글지 않고 찌그러져 있는 꿈 현재 계획하고 있는 구상이나 추진하고 있는 일에 발전이 없고 잘 풀리지 않음 구름을 뚫고 태양이 나오는 꿈 흉했던 일이 변하여 길한 일이 될 암시입니다. 감사합니다.